층간소음의 숨은 공포, 당신도 모르는 사이 가해자가 되어가고 있다. 층간소음에 숨겨진 공포. 1. 당신이 가해자인가요? 층간소음 문제는 우리 삶의 질을 크게 저해하는 요소 중 하나입니다. 그러나 그 부산물이 던지는 위험은 단순히 상대방을 괴롭히는 정도에 그치지 않습니다. 우리는 생활 속에서 의도치 않게 가해자가 될 위험이 있다는 사실을 간과하기 때문입니다. 많은 사람들이 자신의 소음이 타인에게 미칠 악영향을 느끼지 못한 채 소음의 근원이 되기도 합니다. 나의 생활 소음이 누구에게 어떤 상처를 줄 수 있는지 한번 깊이 고민해 보아야 합니다. 이 갑자기 찾아오는 불쾌한 침묵. 층간소음의 심각함을 느끼지 못하는 또 하나의 이유는 우리 주변에서 자주 발생하는 소음의 불쾌함에 익숙해져 있기 때문입니다. 예를 들어 아랫집 또는 윗집에서의 일상적인 생활 소음이 누군가에게는 심리적으로 큰 스트레스를 유발할 수 있습니다. 특히 깊은 감정적 상처를 가진 피해자는 이러한 소음이 더욱 견디기 힘들게 만드는 요소로 작용합니다. 3. 생활 소음 vs 심리적 피해. 더욱 위협적인 점은 생활 소음 속에 스며든 불쾌한 발언들입니다. 아랫집이나 윗집에서 특수한 장비를 이용해 특정 단어를 끼워 넣으며 피해자를 타깃으로 하는 경우가 발생합니다. 소음을 통해 죽어라는 욕설이나 조롱이 들어오는 경험은 피해자의 심리적 건강에 치명적인 영향을 미칠 수 있습니다. 이런 현상은 단순한 괴롭힘이 아니라 가해자가 사회 구석구석에 존재하는 조직적인 문제입니다. 4. 조직적인 괴롭힘의 실체. 조직 스토킹이란 특정 개인을 대상으로 이루어지는 괴롭힘으로 그 빈도와 강도는 점점 심각해지고 있습니다. 남녀노소, 국적 불문, 심지어 어린 아이들까지 가해자가 될 수 있습니다. 이는 특정 장소, 예를 들어 공원이나 대중교통수단에서도 확인할 수 있습니다. 주위 사람들의 불쾌한 말과 조롱의 웃음소리는 이제 더 이상 개인의 문제가 아니라 사회가 함께 풀어가야 할 숙제로 다가오고 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.